গুড মৰ্ণিং গাইজ, ফাইনেলি আজি এটা নতুন ভিডিঅ'লৈ সবকে স্বাগতম কৰিছোঁ। কাইলৈ হৈ গৈছে বিহু, আজি হৈ গৈছে উৰুকা, কাইলৈ কাতি বিহু। আৰু আজি মই দেখাম আপোনালোকক বিহুৰ গাঁৱলীয়াৰ পৰিৱেশখিনি। মানে বিহু আহিলে আৰু কি আৰু, গাঁৱৰ সকলো মানুহে যেন বিহু পিঠা পনা খনাটো থাকে, সেয়ে মই আজি আপোনালোকক দেখাম। ব'লক আজি ভিডিঅ'টো ইয়াৰ পৰাই শুরু কৰোঁ। ফাইনেলি গাইজ, মই জেগাত পাই গৈছোঁ এতিয়া গাঁৱৰ পৰিৱেশখিনি দেখাবৰ কাৰণে। এতিয়া দেখাম আপোনালোকক, ঢেঁকীৰে পিঠা খুন্দি আছে, শুনি আছে চাগে কুটুক কুটুক আৱাজটো। আৰু এইপিনে চাওঁ, পিঠা খুন্দি আছে, আমাৰ ইয়াৰ আইতাই চালি আছে। ইয়াত ঢেঁকী দি আছে এইটো চাইডে। ককা আজোককা দিনৰে বস্তু এইটো, চবেই জানে কাইলৈ বিহু, সেইটো কাৰণে চবেই আজি ঢেঁকী দিয়া পিঠা খুন্দাত ব্যস্ত। সেয়ে আমাৰ গাঁৱলীয়া পৰিৱেশ। ফাইনেলি গাইজ, আমি এতিয়া গৈ আছোঁ তৰাপাত আনিবৰ কাৰণে, কাৰণ পিঠা বান্ধিব লাগিব। সেইটো কাৰণে চাওক, মোৰ লগত চব গৈ আছে। আমি ক'ত গৈ আছোঁ এতিয়া? এয়া চব আমি গৈ আছোঁ এতিয়া তৰাপাত আনিবৰ কাৰণে। এইপিনে চাওক সোণালী ধাননি পৰিৱেশ, কি ধুনীয়া এটা পৰিৱেশ হৈ আছে। এইপিনে ধান পকি আছে। আমি এতিয়া বৰ্তমান গৈ আছোঁ তৰাপাত আনিবলৈ, কাৰণ নাঙল ধোৱা পিঠা খাব লাগিব। সেইটো কাৰণে আমি গৈ আছোঁ তৰাপাত আনিবলৈ। এই আমাৰ ৰোহনে কিবা এটা কম বুলি কৈছে আজি বিহু বিষয়ে, এজন আমাৰ ৰোহন। সেয়া আমি নদী কাষৰ পৰা এতিয়া তৰাপাত ছিঙিব গৈ আছোঁ। ব'লক তৰাপাত ছিঙি লওঁ। ৰ'দটো দেখিছে কিমান ৰ'দ দিছে। আমি এতিয়া গৈ আছোঁ তৰাপাত আনিবলৈ, পাই গৈছোঁ সেই তৰাপাত য'ত আছে। তৰাপাতত নাঙল ধোৱা পিঠাটো দিলে চেণ্টটোৱে মজা হয়, সেইটো কাৰণে আমি তৰাপাত নিব আহি আছোঁ। এইপিনে নাচাবি, আমি কাটিম এতিয়া তৰাপাত। ব'লক তৰাপাত কাটিম, নাঙল ধোৱা পিঠা খাম, তেতিয়াহে কষ্ট কৰি খাম ন। আৰু মোৰ পিছত যোনজন আছে সিও কিবা এটা ক'ব বোলে পিঠাহে পিঠা খাবা, আৰু কেলা নাঙলৰ পাতটো খুলি একেবাৰে মাৰি দিবা, কালি একদম কি লাগিব ব'লক আৰু তৰাপাতো চিঙো আৰু নাঙলৰ সেইটো সিজাই লওঁগে ব'লক। আমি তৰাপাত কাটি আছো পিঠা বান্ধিবৰ কাৰণে। ফাইনেলি আমি মাঘৰ বিহুৰ পিঠা, নাঙল ধোৱা পিঠা খামেই। নাঙল মাঘৰ বিহু নহয়, কাতি বিহুৰ পিঠা খাম দেই, ভুল হৈ গৈছে ৰাইট, বেয়া নাপাব। বিহু না, মনটো কিবা উদুলি মুদুলি কৰি আছে, সেইটো কাৰণে তৰাপাত, কাৰণ বহুত জেগাত তৰাপাত নাই, আমাৰ ইয়াত আছে কাৰণে আমি নিবলৈ আহিছোঁ। আমাৰ তাৰ অৰ্ডাৰ চাব পৰা নাই।
Fuel pump boleh apa tuan? Halo? Boga hari ni kita apa? Ya ko? Ya, ini tak video mana tu cakap? Finally, ya terapat hoy. Ada kita sebab kami lagi asuh, gunsul loh ini. Ini ya kami banhim, bonda pisap, pani gom koi tu asuh, pani gom koi tu asuh. Tak pani gom koi asuh kami. Eksel tak dim, di tak sebab ada kan? Ya, naik koi itu pertama tak gant koi logo lagi. Itu. Ya, tilgur pam, kami. Ya, tilgur. Eh, kan tuh asalnya so. Ini gunting. Ya, tengke buhailam. Buhailam itu bond kuri mana ke? ऐसे पटकों ने के दिन में होता है, ऐसे रखो ने के दिन, दीपनी हमें ये तो बांधीन रोशनी दियो, ये तो ने के कोई बांधी दिन, ये तो पेट बांधन बुली कोई, ये तो हुई वैसे नांगल था बिठा, ये तो काम इधर से पेट बांधन, माने पेटोट बंधा हुआ है जा, ये तो काने कोई हो या पेट बांधो तोरा पटो पिठा आवे एक्चुअली नांगल धोआ बोली कोय आमी एतो नांगल धोआ बोली कों आपको एटा देखाय दिछु एनाके दुखन पात लैछु एनाके पात दे अकमान खरु होइस एक्चुअली अकमान डांगर लागे जे साथे एतो लाडु तो इया तीन दि पेला एनाके गांठ करिम अरे यार तिल गुड़ी बिठोर यार तिल गुड़ बस ना ये को बॉन करीम सब साइड ओपर यार बस तो माना उलाय जापन अलग है तेरे वाके बॉन करीम ये तो बॉन करीम रोस्टी डाल दियो यार लोगा मिठे गाथी हाँ ये तो गाथी तो गाथी लगाई दिलो बस सही फाइनली इतिया नमा टाइम हो गए यह सब पूरा गरम हो गुनिया गोन्ध आई आज तरा पटर एटे मैं नमाम इतना इटे नमाम फाइनली इतना मैं खाम पिठा ये सब की दुनिया दुनिया ताज़ा ताज़ा या अब गुंडोरे जन की मज़ा इतना इतना मौय पहुँचाऊँ तो उसी दाल खोदी लाम इधर उसी दाल खोली लेशु ये तो सब बिहारो ये पिना खोली लेशु ये पिना खोली लाम नेने के अपिसोट या आठा बस लगे धरव पाए दें मुख ठीक ना का जन लोप ना लगे मजा एकदम तरा पटर गोन्ध जो कि धुनिया दी जी गुण तरा पटर गोन्ध कि बहुत धुनिया लगे स्वाद तो बहुत धुनिया बस ना बहुत आठा लगे भी यहाँ आम कति विहुर मानने कंगाली विहुर तैयारी नांगल धोआ पिठा हेचा पिठा तिलर लाड़ू नह एक्चुअली नांगल धोआ पिठा और हेचा पिठा तो मेन आम हलो जी परम्परा
সংস্কৃতি সকলোবোৰ মই আপোনালোকক দেখাই থাকিম। আপোনালোকে মৰম দিব, চেনেল দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। নমস্কাৰ, জয় আই অসম।